chết đó xem rạp chịu nhiệt nhôm nhiệt nhôm bàn sạp chết đó nè vì ngày muốn dừng bàn sạp chết đó xem xỉn ngày nít dừng đạp chết đó mối mùa thà nè khàn thẹ bà rật đã chết đó nè khàn đã bà rật khàn đã bà rật đau nông ca nó vợ ông cùng nợ vợ chết đập bồn trông bà rô bị khâu mà rù mên bị khâu mà ông nâng lô tự khnông rùng phlương tự khnông rùng phlương nâng tự phơi ô hòa mạch thế ô cô dù tới vì đã chạy bọn vì sẽ đọc con bùa nâng vía thì nợ nhận nhộm dạy dạy bùa hết nè bùa châu tự khnông ô nâng khnông ô nè chẳng tới lâu tập hơi o nâng máu buồn nâng với chênh màu nè chênh máu khám mà điểm trường lục nè là khám mà điểm trường lục tới lúc sức cốt tới nè, cốt hay o sĩ vật tới chẳng tới có bà bênh mà vọt ô bị khẩu lục buộc khám nè, bà bênh vọt chỉ tập bồn chẳng tớ có riêng trong bầu chì ấy sọp lô hào ấy hào dân tớ bị khẩu tình lái bị chung khní vùng khní rương bị khẩu đầy lô trừ bù chọc đăng cù chè mà cù cho ấy chẳng dây ấy khá thế khẩu tình lái nâng mẹ rương ấy tích cho chè khní à chè nâng tình lái chọn đăng rương hoàng tại càng nào chạy tới lưu đó bởi hai ông miền tập sao đó nế lưu dạy mấy câu ông đăng đó là ngài bà ná để ông trông chẳng đăng đăng bàn đăng ngọt thế nên chẳng tới bàn ông duyên mau su nếu bị khổ tình lại bệnh mạnh nâng nẹ tương lai nâng quỳ bị chung san tình nghĩa khnì rừng ở vây suôn chân ban bị khẩu tương lai grab tu bỏ ông bỏ bất bỏ ông đau chấm rán đã đau cả tha chư muội nê này cả tha chư muội nê rừng che che bỏ ông rừng bị khẩu nâng trời buộc hàm ban bỏ ông tha tha nê bị khẩu tương lai bà sân ba bị khẩu rụp nô ban chìm ra hình mê tà sai tự căn trọc cô đạch bùa tầng buồn hai ấy bùa cò mình chật bị khẩu nô tê bạm sai mê tà đỏ tự cô đạch bùa bạn chỉ khám cô mình slap đài bạn bà ông tra tha xâm bay tạ bò tương lai đã chịu bẩn đất nông cả môn á cả đại bộ phật mình toàn bàn tra đăng lai nông lô của bàn chìm rán mê táp sai từ căn từ cấu đại bồ tạng buồn hơi cờ rui phật âm pi phây đại cả lai trụ sai từ cấu đại bồ tạng buồn nô chẳng tới bỏ ấn co trong nòm rừng ở tây tạng đi tiền năng màu sơn đài thạc nông ở tây tạng cá bờ bạc trong mặt tốt sau đi xâm bát nơi là cô về điện xây rồi bùi sát để sân thích nông tự cô bà điểm nơi nông đàn ca xây nâng ta là bê chùm ra anh vây hơi nâng có lẹ bóng ca mà sọc lẹ bóng ca mà sọc nông hiệp chia cả riêu viên nâng có tự búa chia ấy xây đây đã buộc chị ấy xây nhàn ạ bình nghĩa nâng sở mạ bạc nâng ở cải làng hãy sang ạ sróng nâng trọng tì stừng mùi stừng nâng việc bọt cạch stừng nâng việc bọt tần nâng tới bù sạch nâng cực vơ cả lai cài stừng nâng ấy nâng stừng
หมายกายเมาเมียนกนใสนั่งหมดบัวชาวมรมโฮหายยังไงรู้ในเมียนเสด็จสอกให้ยายเปรมวยนั่งตึงนั่งเมียนตึกฉันตึกฉันยังไงลำบานอ่อนนั่งวิสบูปัวผ่องปัวฉันนั่นจังเต๋อก็ปู่นั่งบังก้อนในสิ่งใดอันตรายดอตะบอทั้งหลายปู่ตะบอจานาบานดอในกาอจิวัตอาศัยเรื่องปู่นั่งไงปู่นั่งตะคำตะบอฉันตะบอแต่นู้ก็ปราบเรื่องนั่งดอแบบปู่สัตปู่สัตนั่งก็ให้ตะบอตั้งอ้อมาประจุมนี่บานทาปสันบาเนตถึงหลายชิมรานเมตตาสายตะกันตะโกสดัชปูตังบุญนุปูถึงหลายนึ่งมันจักปูเนตเตะมันจักเตะปรุหัดชนอจาปิเปนิเตเนตถึงหลายโจชิมรานเมตตาสายตะกันตะโกสดัชปูแตงบุญนี่ชิมรานไม่เตะหยิบยมบ้านพระองค์ตรงปูถ่าปูสัตว์นั่นนะวิรูปะเคเหเมเมตังเมตังเอราปะเทเหเมฉับเฉียปะเตเหเมเมตังเมตังกันหาโกตตะมะเกเหจะนี่จำรานจังเพียเวียจีบัตรบอธมาอังโจมีนจีมุ้ยนังตะโกสดัชเนียชมูวิรูปะขะสมรบอันตะโกเนียปุเนียไงท่าเพียเวียจีบัตรบอธมาอังโจมีนจีมุ้ยนังตะโกสดัชเนียชมูเอราปะทะวิรูปะขะเอราปะทะไอ้นังเพียเวชิมัตบอธมาอังโจมีนจีมุ้ยนังตะโกสดัชนีชมูฉับเฉียปตะนะไอ้มวยเตี้ยเพียเวชิมัตบอธมาอังโจมีนจีมุ้ยนังตะโกสดัชนีชมูกันหาโคตมะกะทั้งหลายจังใดดังจิมรานจังดับใบกาปีนะยุบลบไอ้หรือก็ปูใส่ระปึกหนึ่งมาคำตายยังมีนถั่วหนึ่งยังพระองค์ก็บังเรียนเอาไปเข้าถึงหลายนั่งเจวิรุปเขนนะเราหดดอลเตอร์ครูสตอปรูนั่งก็โยถั่วนั่งจะสูดได้ไปเอาจีจังเตอร์ในให้พระปู่สัตว์นั่งก็บานบังเรียนบ่ปู่ยินดีให้เนี่ยถึงหลายก็ไปชำระเนื้อเมตตาสายตะกันตะโกสดักเนี่ยอย่างบัวนู่ปู่ถึงหลายหนึ่งมันจักเตมันเบียดเบียนเนี่ยถึงหลายเตให้กับบ้านปู่ตีท่าอะปาติเกเหตเมเมตังเมตังติปาติเกเหตเมจะตกปาเตเหเมเมตังเมตังประหบปาเตเหเมท่าพิเวจิมบัตรบอธมาอังโจมีนจิมุยหนังสัตอัดเชิงถึงหลายพองนี่ไอพิเวจิมบัตรบอธมาอังโจมีนจิมุยหนังสัตเชิงปีถึงหลายพองพิเวจิมบัตรบอธมาอังโจมีนจิมุยหนังสัตเชิงบุญถึงหลายพองหนึ่งพิเวจิมบัตรบอธมาอังโจมีนจิมุยหนังสัตเชิงจราถึงหลายพองนี่หนึ่งยังสายจังนะเพียเวจิมัตรบอธมาอังโจมีนจิมุนนังตะโกสดัชนีชมูวิรูปะขะจังเตยชมูเอราบัตถะฉับเฉียปตะกันหาโกตมะกะรอบอ่านเกเตยนี่เกสกวาเยิงหายเกมันเบียดเบียนเยิงเดย์โดยนุเยิงจังสกวาเกสกวาเองเตยรับอ่านกีจราดได้กีมันเบียดเบียนเชิงเตะไปเชิงมันรับอ่านกีเตะเมียนเรื่องราวไอ้กีมันช่วยเตะกีช่วยไงยังสายเตียด
นี่ยถ้าพิเวจิมตบอทมาอันโจมีนจิมุ้ยหนึ่งสัตว์จึงปีสัตว์จึงบุญสัตว์จึงชราหนึ่งสัตว์อับจึงโจมีนจิมุ้ยสัตว์อับจึงใจเก๋ปัวไอเดียไอ้ละสัตว์อับจึงนะจะเล่นนี่ตรงเฉลิงโอ้บ้านเนี่ยเฉลิงตรึกนี่เลยสัตว์เชียงปีไอ้เก๋มอนอย่างนั้นมอนตีไอ้กังงานน่ะกังงานน่ะไอ้สัตว์เชียงบุ้นกูกายคลาดมาได้ไอ้จังแต่สัตว์เชียงบุญสัตว์กายกายใช่ไหมให้สัตว์เชียงชราในเกี่ยเพรฮู้คลาอยู่เรื่องเพรฮะกิธามิจบะเรื่องเพรคามกิเอาตัวรบเชียงวีนะตัวรบไม่เอาวิวดาลเวอร์เชียงอ๋อจับรบแค่ไหนไหนให้นั่งไงสัตว์เชียงชราอันยังสายเมตตาชมพูสัตว์ถึงอ่อนนั่งเตะเนี่ยมีเอราปทะฉับเฉียบปตตะกันนะฮะโกตมะกะเนี่ยสัตว์เนี่ยตะโกสัตว์เนี่ยนั่งไงทอมทอมะเนี่ยเมย์ปูนะนั่งเมย์ปูเนี่ยสกอลเมย์เมย์เกย์ดูจากสกอลเมย์ปอยยังไงนะเนี่ยปราบแล้วโดยเฉพาะเตียฮอเลยแทนยังดักไอ้วันฉลองกาดยังเต้ตุ่มรูดนายเต้เลยยังสกอลมีปอยังเต้ปอเธอก็ปะปอกอดไอ้ยังงั้นนะนั่งกีปราบโกนใจกีจังอย่างนั้นยังสายเมตตาชมพูตะโกสดปูตั้งอ่อนนั่งเต้ปราบโกนใจกีก็ปะปอก็เบียดเบียนกอดไอ้ยังเต้ยังหนึ่งหายกลายเมาพระโพธิสัตว์นั้นก็บานยิ่งยงคลายตะเกือกอะไรอย่างเงี้ยตะเกือกนะตะเกือกทมทมไอ้กายไปคลายนะโอ้บานเนี่ยห้ามชื่อกายตัวตะเกือกกระมัวไอ้ปิงเปียงไอ้นั้นก็ประเภทสัตว์จึงจึงชราเนี่ยแม่นดำเริ่มเปรียดเตยังแบนประองทายืงยืงรอบอ่านเกหายก็สมจัดเกได้เมนรอบอ่านหายตรงลอยได้คือสมจัดเกท่าสมมาชีสไรเกหรือท่าบอเกคลาหันนะท่าเมียมังอาปาติกาวหังเซมียมังหังเซติปาติกาวมีมังจะตกป่าโตหังเซมีมังหังเซประหกป่าโตถ้าสัตว์อัดเจอนั่งกบบิดเบียนมาอันไอกบบิดเบียนมาอันไรสัตว์เจงปีกบบิดเบียนมาอันไรสัตว์เจงบุญกบบิดเบียนมาอันไรสัตว์เจงจานกบบิดเบียนมาอันไรพระจันทร์เติมบ่อกีพองเติมกบบิดเบียนไอสัตว์อัดเจียงสัตว์ไอ้นาไอ้มวยก็ได้ก็ถ้าจมโจกรมบิดเบียนโจกรมประตูยมไอ้จีเนจิมร้ายเนื้อเมตตาจัดหนังเตยให้บ้านพระองค์ปูติยธาสัพเพสัตตาสัพเพปานาสัพเพภูตาจะเกวลาสัพเพเพตรีนิปัสสันโตเมียเกงเจปาปะกะเมียปาปะเมียกะเมียบานทางสอบสัตว์ถึงลายพ้องสอบปราณถึงลายพ้องสอบพูดถึงลายพ้องนี่ต้องอ้อสอบสัตว์ถึงอ้อนั่นคือท่าสมัยสอบสัตว์ถึงอ้อคืนนึกสิกได้ชำระเอิญถึงลายเอาเมียนกาสกสบายยึงโดยท่าสายเมตตาจมพัวสอบสัตว์ถึงอ้อนั่นก็มาเมียนนาเบียดเบียนเสด็จกระเลียมโหมดแต่ตุ่นนั่งกับใบเมียนลายคือทากับใบเมียนดอสัตว์ดังดุลายโดยทายังสายเมตตาบ่โดยทาปูไอยังไปได้เคยปูเหยียดโยมกระเทือมัน
นะไปมองอ่ะนี่ยังยังท่าสายเมตตาจัดนะบ่อเกย์ให้ดาลาเปย์เคยเกย์ไหวเกย์ซ้อมนะยังนะคลาจ้าจ้าคลาก็เคยปัวก่อนโอ้ต่อยเลื่อนเว้ยอย่าเกย์เคยอย่างนั้นนะต่อยเลื่อนคือสัตว์ปัวมนต์นวิชลองพลอยเหวี่ยมือช่วยมือสะดามได้นั่งไงคลายมนุษย์ได้เนาะมีมนุษย์ฉลองกัดพลอยนั่งอดยังแต่หยบลายเรียมทั้งไงมันเห็นตาหมาในตาเลยหยบทั้งไงคลายเกยเคยเกยไวดอนเลยได้เนี่ยยังหยบลายนี่เจงกันโดยจุดใดยังแต่ไปคลานนั่งฉลองพลอยถนอมฉลองเหมือนพอดนั่งลานจวนตะเตียนเนี่ยชีวิตชีวาจังยืนเคยคืนนี้ก็อ่านครูเตยสายเมตตาจับเตยไม่เตยยังไงสมัยสับสัตว์ต่างอ๋อนังบานในสิ่งใดสอกก็เอาเมียนจูบเรื่องกระไอเตยตัวยังทางจังนะมีเก่งเจ๊ป่าปะมีก็มีนะสมก็เอาเมียนไอเรื่องราวนาเตยตายนั่งก็เอาจูบจูบดัดสอกต่างอ๋อยังเตยเนี่ยยังในทางสายเมตตาจัดจังนะไอ้บ้านปูสัตว์นั่งปูตีดปูธาอาประมาณน้าปุถโธอาประมาณน้าทอมโมอาประมาณน้าสังโฆประมาณวันตาเนสเรังสปานิเฮเวจิกานิสตะปฏิอนาเนียพิสารภูมูสิกาถ้าประพุทธมีนกุลประมาณมันบานเตประท้อมีนกุลประมาณมันบานประซังมีนกุลประมาณมันบานยิปิสัตลูนหรือสัตเวียทั้งหลายมีนปัวตัวกายปิ่งเปียงตกกายนั่งกันดอลสัตแต่มีนประมาณไอรอบบานสัตถึงอ้อนั่งรอบบานเลยเป็นแต่มันจะร้ายโดยคนปรัตนาตรายเตะมันจะร้ายโดยปรัตนาตรายเตะนั่งอานุพีเปรอะปรัตนังนะแบนปูสัตปูธาเนี่ยถึงหลายโจรเล็กดอลคนจะบอกปรัตนาตรายนี่มีนปุตตะกุลทอมกุลสังกุลนั่งตั้งได้ปีสมัยนู้นนั่งก็อ้อยระลึกรัตนตรัยได้เนี่ยแบบใบสมได้ในคนได้เมียนคนประมาณเหมือนบานบานพระองค์ท่าสัตว์ลูนสัตว์เบียต่างอ้อนั่งประมาณบานได้อาจจะรอบบานตัวใบแต่จราอันปัญญาก็ได้ก็คงแต่รอบบานเป็นแต่คนรัตนตรัยประมาณเหมือนบานเตะเนี่ยเป็นพระโพธิสัตว์นั้นสมดายท่าปรุทอติงหลายได้เพื่อประมาณมีนเรียกเกจิดาเด่นในขนมสัตว์ตึงอ่อนนุ่มมีนนี่ปรุหายดิฉนอสัตว์ลูนสัตว์เวียตันุเติชมูท่าประมาณในท่าอำนาจในเรียกเกจิดาคือจิตท้อได้กู้ดอกกาประมาณในขนมบกโกลนาบกโกลนู้กูรอประมาณบานเป็นได้ในขนมปรัตนาไตรคนประปุตประทอประซองนั่นคือจีเกลืองกำจัดบังในอากาศซอขนมจัดจังเตอประมาณมันบานคนนั่งไปไกลเลยงั้นนะรอบนั่นคือรอบดาวอำนาจในคนอำนาจในคนโดยจีเปรสมาสามปุตไอ้นั่งมีนเรียเกะเด้แต่ให้เจ้าสัตว์เซิงเซิงสัตว์ลูนสัตว์ปูสัตว์กระแอบดังเมียนเรียเกะอัดเมียนช้างรอบได้เรียเกะหนังเองการนาดเมียนเรียเกะจิกเรื่องรอบนักนองโลกนี่หนังยังเต๋อแบนพระองค์แห่สมอยสอบสัตว์ต่างหลายได้เมียนประมาณปนแน่โจทเวกากาเปียดสาปุยเยอะแต่งเปยยบแต่งเปยทั้งไงนั่งกาเปียก
เมียนสิใดอันตรายบ้านปองปูเตียท้ากตาเมระคากตาเมปรตตาปดกมอนโตภูตานิสาวห้างเนโมเพะกเวะตาวเนโมสัตตันนังสัมมาสัมปุทเทียนันเตหรือสัมมาสัมปุทเทียนังบานทาเกดียาเรียซาธมาอันนึงบานฝือหายเกดียากาเปียธมาอันนึงกับบานฝือหายปุสัตกายถึงไรโจเชียเชนเตอร์โจเชียเชนเตอร์ใหญ่เรื่องจังใหญ่ปีโยมโยมพร้อนนะกากอดในฝือสายนู้ให้ครัวสาเช่นเนี่ยสมศรไอ้นำใบอัสไรล้อเธอใหม่กาปีก็ดาวกาปีไอ้นั่นก็เธอใหม่ดั่งท่านำนำก็ดาวนำไอ้โอ้ดั่งสมบูรณ์ดอกครัวซาโยมนั่งกอดเมียนนะอดผ่องไอ้อัสไรนั่งในจิตตนุปเทียนนะจิตเปรย์เปรย์ไอ้ดาวเตยสลายกิเลือเลื้อยพอดีเปรย์มอชงายสลายเยอะกอดจบเปรย์กอดดักน้ำเวคลายสำหรับสัตว์ดักเสลบังน้ำคลายงอบสัตว์จังดังเทือมไม้โซทอนต่างต่างเธอเกิดยาดักสัตว์มาอังบานฟื้นหายเกิดยากาเปียดมาอังบานฟื้นหายสัตว์กายถึงไรโจเชียจังเตอร์มาอ่านทเวในมาสกายจำปัวประเมียนประเพียมาสกายจำปัวประสมาสามปดอย่างไรเมียนไอโยมสดวิรูปเขยนั่งมาจุ่มยังเตอร์ปีจุ่มเตอร์ไงมาจุ่มไงมาจุ่มวิรูปเขยรอไงใส่เก็บบังทนามพองดักทนามพองกระดาวสิกติเดาสไลนเยอะมากนะลัวล่อเชียงเก๋เนี่ยเชียงตื้อมันเนี่ยน้องก่อนเนื้อสไลขันเหลือนะก็ท่าตานั่งเจ๊ทอไอ้มองหมดแต่บันตะกระดาวสีสไลก่อนนั่งนั่งมียางได้นะวิรุเคนั่งทอกาปีสัตกาปุยงสายเมตตาดอกปุ่ยสัตติงอ่อนนั่งปุ่ยก้อนก็อันดับยังได้ยังอัดเบียดเบียนกอดผ่องนั่งเบียดเบียนกอดเลยนั่งยืนกาปีม้นสบู่สัตย์ไอ้ดาบมีมันยังนะดาบมีชราโนดาบมีนั่งเวทีสำหรับสัตย์ยังไรนะให้ดาบยืนบังนำตัวงอบตึงดาบมีงอบไปติดตีอ่ะไอ้วิเมนอ้อไอ้มิชนามเตอร์มิชนามวิการระบบสัตว์กาดสัตว์ยังไรหนึ่งใจเชียร์ยืนถึงเนื้อเตอร์วิ่งก็ส่องสักวิ่งได้ถ้าถึงอ้อหนึ่งยมเชื่อแต่มูเช็คขังยืนเลยยมใบยืนเหมือนใบไอ้วิ่งสลับอ้อชีวิตได้ก่อนนะวิ่งแต่วิ่งยังวิ่งขังยืนดีนะวิ่งก่อนบ้านะจึงสมบัยแต่มูนั้นก็มีนจัดได้เมียนตูสะนังประตูประตูชมพูเนี่ยแต่ใจนังจังไต้บานประปุยสะนังบังเรียนเปรียบประดับนังดาวปุ๋ยใส่ให้ประดับนังคือบานปูตกเมาเนี่ยเมียนกาเรียนโสดนังประสังโลกเรียนเมาโหหายจังเจจำต่อเหนียเมาไอ้จับตังปีเป็นออกมาไอ้ใส่ถึงอ่อนนู้ก็ตังนักน้องอวัดบ่าวปู่สัตว์จำรานเมตตาเล็กดาคนปปุตนั่นแหละเล็กตื่นตื่นปัวกายถึงอ่อนนั้นก็นอนนี่เชี่ยเจงเตยเจงเตยง่ายอ่ะตื่นอัดเห็นหมดเบียนปัวตะบ่าวถึงอ่อนนู้เตยเบียนมาเตยให้พระปุริสัตนั้นก็ตั้งในขนมเปรย์ยิมรานปรุงแม่เวหีตีอมพอดเต๋อก็แต่การปรุงโลกบาดเต๋อ
พระศาสดาลูกตรงนอมธรรมเทศนาหนังเมาสดงหายก็ตรงประชุมเจียดดอธาปุ๋ยใส่ขนมกาโนบานเมาเคี้ยปุดบ่อซักขนมเป๋เลยนี่จำได้ครูประจำกันด่านั้นคือพระธรรมกฏนิยายสมานโมตินี